ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ފަޖުރު ތަރި މި ސިލްސިލާގެ އެހުންތެރިންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން، އަލީ ޢަބްދުﷲ މި ބައްދަލުކޮށްލީ މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ މޫސާ ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. އާދެ، ރޭގެ ޕްރޮގްރާމް އެނގިވަޑައިގަންނަވާ ފަދައިން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ގެންދިޔައީ ބަނީ އިސްރާއީލް ބާގާގެ މީހުންގެ މައްޗަށް މާތް ﷲ ދެއްވި މަތިވެރި ނިޢުމަތްތަކުގެ މައްޗަށް. މިރޭ ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، މި ދެންމެ ދެންނެވި ނިޢުމަތަށް އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ، ކޮންމެ މުސްލިމެއްގެ މައްޗަށް އެބަ ލާޒިމު ކުރޭ، އަޅުގަނޑުމެންގެ ޢަޤީދާ ރައްކާތެރި ކުރުމަށް މަސައްކަތް ކުރުން. އެއީ ހަމައެކަނި ތިމާގެ އަމިއްލަ ނަފްސަކަށް ނޫން، ތިމާގެ ދަރިންނަށް، ތިމާގެ ބެލެނިވެރިކަމުގެ ދަށުގަ ތިބޭ މީހުންނަށް، ތިމާޔާ ގުޅިފައިވާ އެހެނިހެން ފަރާތްތަކަށް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިފައި އޮތް ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް މީ. އަޅުގަނޑުމެންގެ މުޅި އުންމަތް މިގޮތުގަ ޤިޔާމަތާ ހަމަޔަށް ދާންދެން ވެސް އަޅުގަނޑުމެން އެގޮތުގަ ދެމެހެއްޓުމަށް މަސައްކަތް ކުރުން. އެހެންވެ، މި ވާޖިބުގެ މަތިން އަޅުގަނޑުމެން ހަނދާން ނައްތާލައިގެން ނުވާނެ. މީ ވަކި މީހެއްގެ ބޮލުގަ އެޅިފައިވާ އަމާނާތެއް ނޫން. ހުރިހާ އެންމެންގެ ބޮލުގަ ވެސް އެޅިފައިވާ އަމާނާތެއް. އެކި މީހުންނަށް މި އަމާނާތް އަދާ ކުރެވޭނީ އެކި މިންވަރުގެ މަތިން. އެހެން ކޮންމެ މީހަކަށް ވެސް އެ މީހަކަށް އެ ލިބުނު މިންވަރެއްގެ މަތިން މި އަމާނާތް އަދާ ކުރަމުން ގެންދިޔުމަކީ، ﷲ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ނިޢުމަތްތަކުގެ މަތިން އަޅުގަނޑުމެން ހަނދާންކޮށް، އެ ނިޢުމަތްތަކަށް ޝުކުރުވުން. އަޅުގަނޑުމެންނަށް ދެއްވި ޙިއްސުތަކާ، އަޅުގަނޑުމެން މި ލައްވާފައިވާ ޖަޒީރާތަކުގަ ލައްވާފަ ވާއިރު، ވަށައިގެން ކަނޑު ލައްވާފަ ވާއިރު، އަޅުގަނޑުމެންގެ ވަށައިގެން އެ ކަނޑު ވާއިރު، އަޅުގަނޑުމެންގެ މައްޗަށް އެ ކަނޑުގެ ރާޅުތައް އަރާ ގަދަވެ ނުގަނެ އޮންނަ ގޮތަށް ކަނޑު ލެއްވެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ އަޅުގަނޑުމެންނަށް ދެއްވި ވަރަށް މަތިވެރި ނިޢުމަތެއްކަން އެވެސް އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނެ. އަދި އެ ކަނޑުގަ އަޅުގަނޑުމެންނަށްޓަކާ މަތިވެރި ރިޒްޤު ލެއްވެވިވެސް އެ ކަލާނގެކަން އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނެ. އެ ރިޒްޤުން ކައިބޮއެ އަޅުގަނޑުމެން މުއްސަނދިވެ އަޅުގަނޑުމެންގެ ޚަޒާނާ އިތުރުވެގެން ދާއިރުގަ އެކަންކަމާމެދު ވިސްނާ ޝުކުރުވެރި ނުވާ ބަޔަކަށް ވީކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ނަތީޖާއަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެންނަށް ދެން ވެގެންދާނީ ކޮންގޮތެއްތޯ؟ މިއީވެސް ހަގީގަތުގަ މިކަހަލަ ވާހަކަތަކެއް ދައްކާއިރު ވިސްނާލަން ޖެހޭ ނުކުތާތަކެއް. އެހެންވީމަ، މިކަންކަމަށް އަޅުގަނޑުމެން ސަމާލުކަން ދިނުމަކީ ހުރިހާ ހާލެއްގަވެސް ﷲ ގެ މަތިން ހަނދުމަކުރުން. އެ ހަނދުމަ ކުރެވޭނީ ހަގީގަތުގަ ﷲ އެންގެވި ގޮތަށް އުޅެގެން، އެކަލާނގެ އަޅުގަނޑުމެންގެ މައްޗަށް ފަރުޟު ކުރައްވާފައިވާ ކަންތައްތައް، ނަމާދު، ރޯދަ، ޙައްޖު، ޒަކާތް، މިކަންކަމުގެ މަތިން ވެސް އަޅުގަނޑުމެން ހަނދާންކޮށް، އެކަންކަން ބަރާބަރަށް އަދާކުރާ ބަޔަކު ކަމުގަވެ، އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމް ކުރާ ކަންތައްތަކަށް ސަމާލުކަން ދޭ ބަޔަކު ކަމުގަ އަޅުގަނޑުމެން ވެގެން. މޫސާ ޢަލައިހިއްސަލާމުގެ ވާހަކައިން ބަނީ އިސްރާއީލު ބާގާގެ މީހުން މައްޗަށް މާތް ﷲ ދެއްވި ނިޢުމަތްތަކުގެ ވާހަކަ ނިމުމުން ދެން މި ގެނެސްދެނީ ޚިޟުރު ޢަލައިހިއްސަލާމުގެ ވާހަކަ. އަލްއުސްތާޛް މޫސާ އަންވަރު. އަދި މޫސާ ޢަލައިހިއްސަލާމާ ޚިޟުރު ޢަލައިހިއްސަލާމުގެ ވާހަކަ އަޅުގަނޑުމެން ބަލާލާއިރު، މޫސާގެފާނުގެ މި ދަތުރު އެކަލޭފާނު ފެއްޓެވި ގޮތާ މެދު އަޅުގަނޑުމެން ބަލާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ޢިލްމުވެރިން މިކަމާ ބެހޭގޮތުން ބަޔާން ކުރައްވާފައި މި ޚިޟުރު މީ ކޮން ބޭކަލެއްތޯ، އަދި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނަށް ދެއްވާފަވަނީ ކޮންކަހަލަ ޢިލްމުތަކެއްތޯ. އަދި ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަކަށް ކަނޑައެޅިގެން އެ ކޮން ބޭކަލެއްކަން އަޅުގަނޑުމެންނަކަށް ބަޔާން ކުރައްވާފައެއް ނެތް މޫސާގެފާނު ބައްދަލުވެވަޑައިގެންނެވި އަޅުވެރިޔާއަކީ. އެހެނަސް ކީރިތި ރަސޫލާގެ ސުންނަތުން އަޅުގަނޑުމެންނަށް ސާބިތުވަނީ އެކަލޭފާނުގެ ނަންފުޅެއް ކަމުގަ ޚިޟުރު ކީގެން ވާކަމަށް. ދެން ކީރިތި ޤުރުއާނަށް އަޅުގަނޑުމެން ބަލާލާއިރު، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައި އޮތީ، فوجدا عبدا من عبادنا. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންގެ ތެރެއިން އަޅަކު އެކަލޭފާނު ދެކެވަޑައިގެންނެވިއޭ. އާދެ، މިއިން އަޅުގަނޑުމެންނަށް އެނގޭ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އެ އަޅާޔަށް ޢިލްމުގެ މަތިވެރި ޝަރަފް ދެއްވާފައިވާކަން. އަދި ހަމައެއާއެކު ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަހުފު ސޫރަތުގަ ބަޔާންކޮށްދެއްވާފައި އެބައޮތް، آتيناه رحمة من عندنا. އާދެ، މިތަނުގަ رحمة من عندنا ގެ ތަފްސީރުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވަނީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނަށް ޢިލްމު އުނގަންނަވާ ދެއްވާފައިވާ ކަމަށް. ހަމައެފަދައިން ހަމަ އެ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަޅުވެރިޔާ ބެހޭގޮތުން ވަޙީ ކުރައްވާފައި އޮތީ، وعلمناه من لدنا علما. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އޭނާޔަށް ތިމަން ﷲ ޢިލްމެއް އުނގަންނަވާ ދެއްވީމޭ. އާދެ، ޢިލްމަށް އަޅުގަނޑު މިކަނީ ލަދުންނީ ޢިލްމު. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނަށް ދެއްވާފަ މިއޮތީ. ދެން އޭގެ ފަހުގަ އެކަލޭފާނުގެ ފަރާތުން މޫސާގެފާނަށް މި ފެނިވަޑައިގެންނެވި ކަންތައްތަކީ އެއްވެސް ހާލެއްގަ އެކަލޭފާނުގެ އަމިއްލަ ރާއްޔަށް ކުރެއްވި ކަންތައްތަކެއް ނޫން. އެކަން ބަޔާން ކުރައްވާ ކަހުފު ސޫރަތުގެ 82 ވަނަ އާޔަތުގަ މިއޮތީ، وما فعلته عن أمري. ތިމަންނާ މި ކަންތައްތައް ކުރީ ކޮންމެހެން ތިމަންނާގެ އަމިއްލަ ރާއްޔަށް ނޫނޭ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އެކަލާނގެ އިރާދަ ކުރައްވާފައިވާ ކަންތައްތަކެކޭ ތިމަންނާ މި ކުރީ. އާދެ، ދެން ހިތުގަ އުފެދޭ ސުވާލަކީ، މިހާރު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާގެފާނަށް ވަނީ ވަރަށް ގިނަގުނަ ނިޢުމަތްތައް ދެއްވާފަ. މި ފިރުޢައުނުގެ ކިބައިން އެކަލާނގެ މޫސާގެފާނު ސަލާމަތް ކުރެއްވި. އަދި ހަމަ އެއާއެކު އެކަލާނގެ ބަސް ވަޙީ ކުރެއްވި އެއްވެސް ކަހަލަ ހުރަހެއް ނެތި. އަދި ސީދާ ތައުރާތު އެކަލޭގެފާނަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި. މި ހުރިހާ ކަމަކާއެކު ވެސް ކީއްވެގެންތޯ ދަރިވަރެއްގެ ހައިސިއްޔަތުން އެކަލޭގެފާނު މި ބޭކަލެއްގެ ތަބާވާން މި ޖެހިވަޑައިގަތީ؟ މީ އަޅުގަނޑުމެން ބަލަން ޖެހޭ ނުކުތާއެއް. އާދެ، ނަބީ ބޭކަލެއް އެހެންނަމަވެސް، ޢިލްމު އުނގެނޭ ދަރިވަރެއްގެ ހައިސިއްޔަތުން އެކަލޭގެފާނުގެ ފަހަތުން، މި އުސްތާޒުގެ ފަހަތުން ދަރިވަރު ވަޑައިގަންނަން މި ޖެހެނީ ކުރިން އެކަމާ ބެހޭ އެއްވެސް ކަހަލަ މަޢުލޫމާތެއް އެނގިފަ ނެތި. އާދެ، ދެން އަޅުގަނޑުމެން ކީރިތި ރަސޫލާގެ ސުންނަތަށް ބަލާއިރު، ސުންނަތުން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ އެބަހުރި މި ހާދިސާ ހިނގައިގެން ދިޔަ ގޮތް. އާދެ، އެއީ މޫސާގެފާނު ބަނީ އިސްރާއީލް ބާގާ މީހުންނަށް ޢިލްމު އުނގަންނާދެއްވުމަށްޓަކާ ޚަޠީބެއްގެ ގޮތުގައި އެކަލޭގެފާނު ހުއްޓިވަޑައިގެން ހުންނެވީ އެމީހުންނަށް ދީނުގެ ކަންތައްތައް ބަޔާންކޮށްދެއްވުމަށް. ދެން އެކަލޭގެފާނު ޚުޠުބާ ނިމިވަޑައިގަތުމުން އޭގެ ތެރެއިން މީހަކު ސުވާލު ކުރި، ބިންމަތީގައިވާ އެންމެ މޮޅު މީހަކީ ކޮބައިތޯއޭ؟ ހިނދުގަ މޫސާގެފާނު އޭނަ މި ވިދާޅުވަނީ ތިމަންނަ ބިންމަތީގަ ހުރި އެންމެ ޢިލްމުވެރި މީހަކީ. އެއީ ހަގީގަތުގަ އެކަލޭގެފާނު އެހެން ވިދާޅުވި ސަބަބުތަކެއް ނެތިއެއް ނޫން. އެ ކުރިން އަޅުގަނޑު މި އިޝާރާތް ކުރި ކަންތައްތައް ހުރުމާ އެކުވެސް. އެހެންނަމަވެސް އެކަލޭގެފާނު އެ ކަންތައްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ނިސްބަތެއް ނުކުރައްވާ. އެހިނދުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް މި ޢިލްމުވެރިޔާ ގާތަށް ގޮސް ނުވަތަ އެ ބޭކަލެއް ގާތަށް ގޮސް އެކަލޭގެފާނު އެނގިވަޑައިނުގަންނަވާ ކިތަންމެ ޢިލްމެއް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވާފާކަން ބަޔާންކޮށްދެއްވާފަ އެބަހުރި. ދެން ހަމައެއާއެކު އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ މޫސާގެފާނާ އެކު މި ދަތުރުކުރި ޒުވާނަކާ ބެހޭ ގޮތުން. އާދެ، މިތަނުގަ އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފަ މި އޮންނަނީ އަޅުގަނޑުމެންނަށް ކަހުފު ސޫރަތުގެ 60 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިއޮތީ، وإذ قال موسى لفتاه، މި ޒުވާނަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރު ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ އެއީ ޔޫޝަޢު ބިން ނޫން ޢަލައިހިއްސަލާމު ކަމަށް. އާދެ، މޫސާގެފާނަށް ފަހުގަ ބަނީ އިސްރާއީލް ބާގާ މީހުން ކަންތައްތަކާ ހަވާލުވެވަޑައިގަތީ އެކަލޭގެފާނު. އާދެ، މި ބަނީ އިސްރާއީލް ބާގާ މީހުން މަގުގެއްލިގެން މި އުޅުނު ދުވަސްތަކުގެ ފަހު މި އެމީހުންނާގެން ކާމިޔާބުގެ އައްސޭރިއަކަށް ވާސިލުވެވަޑައިގަތީ ޔޫޝަޢު ބިން ނޫން. އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް ޙުސައިން. އާދެ، އަޅުގަނޑުމެން ޚިޟުރުގެފާނާ މޫސާގެފާނާ ދެބޭފުޅުންގެ ވާހަކަ ދައްކަމުން ދާއިރު، އަޅުގަނޑުމެންނަށް ތަފާތު ފޮތްތަކުން ތަފާތު ރިވާޔަތްތައް ފެނިގެން ދިޔުން އެކަށީގެންވޭ. އެއީ ފޮތްތަކުގައި އެކި ގޮތްގޮތަށް އެކި ބޭބޭފުޅުން ޒިކުރު ކުރައްވާފަ މި ވާހަކަ ވޭ. އެގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރުގަ މޫސާގެފާނު، އަޅުގަނޑުމެން މޫސާގެފާނޭ ދެންނެވީމާ، އެއީ މި ބަނޫ އިސްރާއީލުންގެ ގާތަށް ފޮނުވުނު މޫސާ ޢަލައިހިއްސަލާމް ކަމަށް އަޅުގަނޑުމެންނަށް ހަމަ އެނގިގެން މިދަނީ. އަދި ޞައްޙަ ޙަދީޘްތަކުން ވެސް ސާބިތުވާ ގޮތުގަ، ޚިޟުރުގެފާނާ ބައްދަލުވެ ވަޑައިގެން ބޭފުޅަކީ މޫސާ ޢަލައިހިއްސަލާމް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އިސްރާއީލީ ރިވާޔަތްތަކުން އަޅުގަނޑުމެންގެ ފޮތްތަކާ ހަމަޔަށްވެސް އައިއްސަ އެބަ ހުރޭ. އެއީ ބަނޫ އިސްރާއީލުންގެ ގާތަށް ފޮނުވުނު މޫސާ ޢަލައިހިއްސަލާމެއް ނޫނޭ. އެއީ އެހެން މޫސާއެކޭ. އެއީ އެކަލޭގެފާނުގެ ނަންފުޅަކީ މޫސާ ބިން މަންސާ ބިން ޔޫސުފް ބިން ޔަޢުޤޫބް ބިން އިސްޙާޤް ބިން އިބްރާހީމް ޚަލީލޭ. މި ހަގީގަތުގަ ޔަހޫދީންގެ ފަރާތުން އައިއްސަ އޮތް ރިވާޔަތެއް. މި ރިވާޔަތް ވަރަށް ރީތިކޮށް އިމާމް ބުޚާރީ އިބްނު ޢައްބާސްގެ ކިބައިން ފަހުން މި ބަޔާން ކުރައްވާފަ އެބަ އޮވޭ. އެ ވާހަކަ އަޅުގަނޑު ކިޔާލަދޭނަން ފަހުން. މި ދެންމެ މި މޫސާ ވެސް އެ ބަޔާން ކުރި އެ ވާހަކަ. ހަގީގަތުގަ ޔަހޫދީން މި ރިވާޔަތް ގެނެއްސާ މި އޮންނަނީ، ދަންނަބޭކަލުން ވިދާޅުވަނީ، އެއީ މޫސާގެފާނާ ޚިޟުރުގެފާނާ ދެބޭފުޅުން ބައްދަލުވެވަޑައިގަންނަން ދިމާވި ސަބަބަކީ، މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވީ، ބިންމަތީގަ ހުރި އެންމެ މޮޅު ޢިލްމުވެރިޔަކީ ތިމަންކަލޭފާނޭ. ދެން އެކަން އެއީ ހަގީގަތެއް ނޫންކަން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާގެފާނަށް އެންގެވި، މަޖްމަޢުލް ބަޙްރައިންގަ ކަލޭގެފާނަށް ވުރެ މާ ޢިލްމުވެރި ބޭކަލަކު އިންނަވާނެ. މި ރިވާޔަތް ބުޚާރީގަ އައިއްސަ އެބަ އޮވޭ، އިބްނު ޢައްބާސްގެ ކިބައިން އެ ވާހަކަ މޫސާ ދެންމެ އެ ބަޔާންކުރީ. އެހެންވީމާ، ޔަހޫދީން ހަގީގަތުގަ މި އަޅުގަނޑު މި ދަންނަވާ ރިވާޔަތް ގެންނަން ޖެހުނު ސަބަބަކީ، އެމީހުން ބޭނުން ވަނީ މޫސާ ޢަލައިހިއްސަލާމް އެއީ އެންމެ މަތީ ޢިލްމުވެރިޔާކަށް ނުވަތަ އެ ޒަމާނުގަ އެއަށްވުރެ މޮޅު ޢިލްމުވެރިޔަކު ނެތްކަމާ، އެކަލޭގެފާނަށް އެ ކުރެއްވުނީ ކުށެއް ނޫންކަން ދުނިޔެއަށް ހާމަކޮށްދޭ. އެހެންވެ އެމީހުން އެގޮތަށް އެ ރިވާޔަތް ގެނަސް މި ދެއްކީ އެއީ އެމީހުންނަކީ އަބަދުވެސް އެމީހުންގެ ތާރީޚު ބަދަލުކުރާ މީހެއް އެމީހުން ރުހޭ ގޮތަށް. އެހެންވެ މޫސާގެފާނަށްވުރެން ބޮޑު ޢިލްމުވެރިޔަކު ދުނިޔޭގަ ނެތްކަން ހާމަކޮށްދޭން އެމީހުން ބޭނުންވީ. އެހެންނަމަވެސް މޫސާ ޢަލައިހިއްސަލާމް ވެސް އެއްބަސްވެވަޑައިގަންނަވާ، މޫސާ ޢަލައިހިއްސަލާމް އަށް ވުރެ މޮޅު ޢިލްމުވެރިޔަކު ބިންމަތީގަ އެބަ ހުންނެވި ކަމަށް. އެކަމަކު ޔަހޫދީން އެކަން އިންކާރުކޮށްފަ އެ ވާހަކަ މިގެނައީ އެހެން މީހަކަށް ނިސްބަތްކޮށް. އެ މޫސާއެއް ނޫނޭ މީ، މީ އެހެން މޫސާއެކޭ. އެހެން އަޅުގަނޑު މި ފުރުސަތުގެ އެ ވާހަކަ އިތުރުކޮށްލަން ބޭނުންވަނީ. އެހެންނަމަވެސް އަޅުގަނޑު މި ދެއްކި ވާހަކަތައް މި އިމާމް ބުޚާރީ އިބްނު ޢައްބާސްގެ ކިބައިން ރިވާކުރައްވާފައިވާ ޙަދީޘު ރީތިކޮށް ސާބިތުވެގެންދޭ. މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކަ އަޅުގަނޑުމެން މިތާ މި ދައްކަނީ އެއީ، ނުވަތަ މި ވާހަކައިގަ ޚިޟުރުގެފާނުގެ ވާހަކައިގަ އައިއްސަ މިއޮތީ މޫސާ، ބަނޫ އިސްރާއީލުންގެ މޫސާ ކަމަށް، މޫސާ ބިން ޢިމްރާން ކަމަށް. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، މޫސާ ޢަލައިހިއްސަލާމާ ޚިޟުރުގެފާނުގެ ވާހަކަޔަށް ދާއިރުގަ މިތާގަ މި އަޅުގަނޑުމެންނަށް މި ކަމުގަ އެބަ ފެނޭ ދަތުރެއްގެ އަސަރު. އެހެން ދަތުރުގަ ލަނޑުދަނޑިއެއް ހަގީގަތުގަ އެބައޮތް. މޫސާ ޢަލައިހިއްސަލާމްގެ އެ ދަތުރުފުޅުގެ ލަނޑުދަނޑިއެއްވޭ. ޤަޞްދުކުރެއްވީ ބުރަ އުފުއްލަވައިގެން ވެސް މަޖްމަޢުލް ބަޙްރައިންއަށް ވާޞިލުވުމަށް. އެހެންނަމަވެސް ކީރިތި ޤުރުއާނުގަ އެ ޙާދިސާ ހިނގި ތަނެއް ސާފުކޮށް ބަޔާންކޮށްދެއްވާފައެއް ނުވޭ. އަދި ތާރީޚެއް ވެސް ސީދާކޮށް ބަޔާންކޮށްދެއްވާފައެއް ނުވޭ. އަދި ހަމަ އެގޮތަށް މޫސާ ޢަލައިހިއްސަލާމް އެ ބައްދަލުކުރެއްވި ޞާލިޙް ބޭކަލަކީ އެއީ ކާކު ކަން ސީދާ ކަނޑައެޅިގެން ޤުރުއާނުގަ ބަޔާންކޮށްދެއްވާފައެއް ނުވޭ. އެކަންކަން އަޅުގަނޑުމެންނަށް ސާބިތުވެ އެނގެނީ ދެންމެ ޢަބްދުލް ޢަޒީޒާ އަދި މޫސާ އަންވަރުގެ ވާހަކައިގަސް އިޝާރަތްކުރެއްވި ފަދައިން، ކީރިތި ރަސޫލާގެ ޞައްޙަ ޙަދީޘުން. ދެން މިތާގަ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ސޫރަތު ކަހްފުގެ 60 ވަނަ އާޔަތަށް ދިޔުމުގެ ކުރިން، މޫސާ ޢަލައިހިއްސަލާމަށް އެ ކުރެއްވުނު ކަންތައްތަކަށް ފަހުގަ ނުވަތަ އެ ވިދާޅުވުނު ބަސްފުޅަށް ފަހުގަ، ﷲގެ ޢިތާބެއްގެ ގޮތުގަ ހަގީގަތުގަ މި ބަސް ވަޙީ އައީ މަޖްމަޢުލް ބަޙްރައިން ވަޑައިގަތުމަށް. ދެން މޫސާ ޢަލައިހިއްސަލާމް ﷲގެ ޙަޟްރަތުގަ މުނާޖާ ދެންނެވި ތިމަންކަލޭގެފާނަށް މި އެ ޢިލްމުވެރިޔަކާ ބައްދަލު ވެވޭނީ ކޮންފަދަޔަކުންތޯއޭ، ކޮބައިތޯއޭ އެ ފާހަގަޔަކީ؟ މަޖްމަޢުލް ބަޙްރައިން ތިމަން ދެނެ ގަންނާނީ ކޮންފަދަޔަކުންތޯއޭ؟ މި ސުވާލުތައް ﷲގެ ޙަޟްރަތުގަ މުނާޖާ ދަންނަވާ މޫސާ ޢަލައިހިއްސަލާމް ކުރެއްވި. މާތް ﷲ ވަޙީ ކުރެއްވި ކަލޭގެފާނު މަހެއް ހިއްޕަވައިގެން އެއްޗަކަށް ލައްވައިގެން ވަޑައިގަންނަވާށޭ. ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުގަ އެ ގެންދެވި މަހަކީ އެކަލޭގެފާނު ފަރިއްކުޅުއްވުމަށް ބޭނުންފުޅު ކުރައްވާނެ މަހެއް، އެއީ ލޮނު އަޅާފަ އޮތް މަހެއް ކަމަށް ވަނީ. ދެން އެ މަސް ގެއްލޭނެ ތަނަކީ އެއީ އެތަނެއް ﷲ އަންގަވަނީ. ދެންފަހެ މޫސާ ޢަލައިހިއްސަލާމް އެތަން ހޯއްދެވުމަށް ދަތުރުފުޅު ފެއްޓެވި. މި ކަމާ މެދުގަ މި ސޫރަތުލް ކަހްފުގެ 60 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، وَإِذْ قَالَ مُوسَىٰ لِفَتَاهُ لَا أَبْرَحُ حَتَّىٰ أَبْلُغَ مَجْمَعَ الْبَحْرَيْنِ أَوْ أَمْضِيَ حُقُبًا. މީ ސޫރަތުލް ކަހްފުގެ 60 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ މޫސާގެފާނު އެކަލޭގެފާނުގެ ޚާދިމަށް ކަން ހިނގި ގޮތް ކިޔާދެއްވިއޭ. ތިމަން ބޭކަލުން މަޖްމަޢުލް ބަޙްރައިނި، މާނަޔަކީ ދެކަނޑު ބެދޭތަނަށް ފޯރައްޖެވުމަށް ދާންދެން، ތިމަން ކަލޭގެފާނު ހިންގެވުން ދޫކޮށް ނުލައްވާނަމޭ، ނުވަތަ އެހިސާބަށް ފޯރުމުގަ އެތައް ޒަމާނެއް ހޭދަ ކުރައްވާ ހުށީމޭ. އާދެ، މިއިން އަޅުގަނޑުމެންނަށް އެނގެނީ އެ ދަތުރުފުޅުގެ ބުރަކަމާ، އެ ދަތުރުފުޅަށް މޫސާ ޢަލައިހިއްސަލާމް ތައްޔާރުވެ ވަޑައިގެން ހުންނެވި މިންވަރު. އޭގެ ފަހަތުން އަނެއް އާޔަތުގަ، فَلَمَّا بَلَغَا مَجْمَعَ بَيْنِهِمَا نَسِيَا حُوتَهُمَا فَاتَّخَذَ سَبِيلَهُ فِي الْبَحْرِ سَرَبًا. މީ ސޫރަތުލް ކަހްފުގެ 61 ވަނަ އާޔަތް. ދެން އޭގެ ދެކަލުން ދެކަނޑު ގުޅުންތަނަށް ވަޑައިގެންނެވުނު ހިނދު އެ ދެކަލުން އެކުގައި ގެންދެވި ލޮނުއެޅި މަހުގެ މަތިން ހަނދާން ނެތި ހިނގައްޖެ. އޭރު އެ މަސް ވަނީ ކަނޑުގެ ތެރެއަށް ފުންމާލައިގެން ގޮސް، މަގެއްކަހަލަ ތަނެއްގަ ބަންދުވެފައި. މީ ހަގީގަތުގަ މުޢުޖިޒާތެއްގެ ގޮތުން ހިނގި ކަމެއް ކަމަށް ބައެއް ބޭކަލުން މި ވިދާޅުވަނީ، މުޢުޖިޒާތެއް ގޮތުގަ ވީ ކަމެކޭ. ދެން މިތާގަ އަޅުގަނޑު ފާހަގަ ކުރަނީ، މި ތަނެއް ކަނޑައެޅުމުގަ މުފައްސިރުންގެ މެދުގަ އޮތް އިޚްތިލާފްތަކާ މެދުގަ. މާނަޔަކީ، މަޖްމަޢުލް ބަޙްރައިން އޮތް ތަނަކީ ކޮން ތަނެއް ކަމާ މެދުގަ މުފައްސިރުންގެ މެދުގަ ނުވަތަ ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފްތަކެއް ވޭ. އެއީ، ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުގަ ބަޙްރު ފާރިސާ، ބަޙްރު ރޫމް މި ދެ ކަނޑަކީ. އެހެން ރިވާޔަތެއްގަ ވަނީ އެއީ އުރުދުން ކަނޑާ ގުލްދަމް ކަނޑު ގުޅޭ ހިސާބު ކަމުގަ. ބައެއް ރިވާޔަތުގަ ވަނީ ތޮންޖާގެ ކައިރި ކަމުގަ، މީ މިޒަމާނުގެ މީ މޮރޮކޯގެ ކައިރި. އެހެން ރިވާޔަތެއްގަ ވަނީ އެފްރިކާގެ އުތުރު ސަރަޙައްދު ކަމުގަ. އަނެއްބައި ބޭކަލުން ވިދާޅުވަނީ އަންދަލުސްގެ ކަނޑު ކަމުގަ. މިއިން އެއްވެސް ރިވާޔަތަކީ ހަގީގަތުގަ ޞައްޙަ ރިވާޔަތެއް ކަމަށް ހަގީގަތުގަ ސާބިތުކޮށް ދެންނެވޭކަށެއް ނެތް. އެއީ ކޮންމެ ބޭފުޅަކަށް ވެސް އެ ބޭފުޅަކަށް އެ ހީފުޅުވާ ހީފުޅުވުމުގެ މައްޗަށް ބިނާ ކުރައްވާ މި ވާހަކަތައް ވިދާޅުވެފަ ވަނީ. ޞައްޙަ ޙަދީޘަކުން މިއިން ގޮތެއް ކަނޑައެޅިގެން ނުވަތަ ކީރިތި ޤުރުއާނުގަ މީ ކަނޑައެޅިގެން މިވެނި ތަނެއްކަން ބަޔާންވެފަ ވާތީ އެ ބޭފުޅުން ބަޔާން ކުރައްވަނީކީ ނޫން. މިތަން ކަނޑައަޅުން ހަގީގަތުގަ މުހިއްމު ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ތަން އޮތީހީ ބަޔާން ކޮށްދެއްވާފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ތަން އެއީ މުހިއްމު ތަނެއް ނޫން. އެހެންނަމަވެސް ކީރިތި ޤުރުއާނުގަ ވަނީ ތަން ފޮރުވާފަ. އެ މާނައަކީ އެއީ ކޮން ތަނެއްކަން ﷲ ބަޔާނެއް ނުކުރައްވާ، އެ ޒަމާން ސީދާ ކަނޑައަޅައެއް ނުދޭ. އަދި ހަމަ އެގޮތަށް މި ބޭބޭކަލުންގެ ނަންފުޅުވެސް ސީދާ ގޮތެއްގަ ބަޔާންކޮށެއް ނުދޭ. އެހެންވީމަ، މީން އަޅުގަނޑުމެންނަށް އެނގެނީ މިކަމުގަ ޙިކްމަތްތަކެއް ވާކަން. އެ ޙިކްމަތަކީ ޙަޤީޤަތުގަ މި ވާހަކަޔާ ގުޅިފައިވާ ސަބަބުތައް ކަމުގަވެސް ވެގެން ހިނގާދާނެ. ދެން ނަބީ ބޭކަލެއްގެ މައްޗަށް މި ބާވާލެއްވޭ ވާހަކަތަކެއް ވަޙީގެ ޒަރީޢާއިން މި އަންނަނީ، އެއާ ގުޅިފައިވާ ޢިލްމުތަކާ މިކަމާ އެބައޮތް ގުޅިފަ. އެހެންވީމަ، މި ޚިޔާލުގެ މައްޗަށް އަޅުގަނޑުމެން މި ވާހަކައިގަ މި ބަރޯސާ ކުރަނީ. އަލްއުސްތާޛް މޫސާ އަންވަރު. މިހާރު އަޅުގަނޑުމެންނަށް މިއޮތީ މޫސާގެފާނު އެކަލޭފާނު މުރާދާ ހަމަޔަށް ވާސިލުވަޑައިގެންނެވިފަ. އާދެ، އެކަލޭފާނު ހޯދަން އުޅޭ ޢިލްމުވެރިޔާ އެކަލޭފާނާ ބައްދަލުވަޑައިގެންފަ. އެހިނދުގައި މޫސާގެފާނު ފެނިވަޑައިގަތުމުން އެ ޚިޟްރުގެފާނު ވިދާޅުވި، "السلام عليكم يا نبي بني إسرائيل." އޭ ބަނީ އިސްރާއީލް ބާގާގެ ނަބީ ކަލޭފާނު، ކަލޭފާނަށް މާތް ﷲ ގެ ސަލާމް ހުއްޓޭ. އެކަލޭފާނު މިހެން މޫސާގެފާނަށް ދެންނެވުމުން މޫސާގެފާނު ވިދާޅުވީ، ތިމަންނާއަކީ ކާކުކަން ކަލޭފާނަށް އެނގިވަޑައިގަތީ ކިހިނެއްތޯއޭ؟ އެހިނދުގައި ކަލޭފާނު ދަންނަވަނީ، އެއީ ކަލޭފާނު މިތަނަށް ވަޑައިގެންނެވި މަޤްޞަދާ އަދި މިހުރިހާ ކަމެއް ތިމަންނާޔަށް ބަޔާންކޮށްދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭ ތިމަންނާއަށް މިކަންތައްތައް ބަޔާންކޮށްދެއްވީ ކަލޭފާނަކީ ކޮން ބޭކަލެއްކަން. ދެން އެހިނދުގަ މޫސާގެފާނު އެބޭކަލަކަށް ދަންނަވަނީ ތިމަންނަ ކަލޭފާނުގެ އަރިހުގަ ދަތުރުކުރުމުގެ ހުއްދަ ދެއްވާށޭ. އަދި ކަލޭފާނަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ޢިލްމުތައް އޭގެ ތެރެއިން ކޮންމެވެސް މިންވަރެއް ތިމަންނާ އުނގެނުމަށް ތިމަންނާޔަށް މިކަމުގެ ހުއްދަ ދިނުން އެދެމޭ. ދެންމެ އިބްރާހިމް ވާހަކައިގެ އިޝާރާތް ކުރެއްވިހެން މޫސާގެފާނު އެތަނަށް ވަޑައިގަތުމަށް ފަހުގަ އެ މަސް އަދި ކަނޑުން އެސޮރުގެ މަގު ހޯދަން ހިނގައްޖެ. އެހެންނަމަވެސް އެ ޒުވާނާޔަށް އެކަން މޫސާގެފާނަށް ބަޔާންކޮށްދެއްވުމަށް ވަނީ ޝައިޠާނާ ހަނދާން ނައްތާލާފަ. އެފަހުގަ އެބޭކަލުން ދަތުރާގެން ކުރިއަށް ވަޑައިގެންނެވީ. ދެން އަރާމު ކުރެއްވުމަށްޓަކާ މަޑުކުރުމަށް ފަހުގަ އެކަލޭފާނު އެތަނުގަ އަވަހާރަފުޅު ލެއްޕެވުމަށް ފަހު އެ ޒުވާނާޔަށް ނުވަތަ މި ޔޫޝަޢު ދަންނަވަނީ ތިމަންނަމެން ކެއުމަށްޓަކާ ކާތަކެތި ތައްޔާރު ކުރާށޭ. އަދި އެއީ އެ ދަތުރު ވަރުބަލިކަމުގެ ސަބަބުން އެދެބޭކަލުން ބަނޑުހައިފުޅު ކަން އިޙްސާސްވެވަޑައިގަތުމާ ގުޅިގެން، އެހިނދުގަ އެ ޒުވާނާ އެކަލޭފާނަށް ދަންނަވަނީ ހަމަ ކަށަވަރުން އެ މަހުގެ މަތިން ތިމަންނަމެން ހަނދާން ނެތިއްޖެ. އާދެ، ކަހްފު ސޫރަތުގެ 63 ވަނަ އާޔަތުގަ އަޅުގަނޑުމެންނަށް މި ވާހަކަ ބަޔާންކޮށްދެއްވާފައި އޮތް. قال أرأيت إذ أوينا إلى الصخرة فإني نسيت الحوت وما أنسانيه إلا الشيطان أن أذكره واتخذ سبيله في البحر عجبا. އާދެ، މި އާޔަތުގެ މާނަޔަކީ، އެ ޚާދިމް ދެންނެވިއޭ، ކަލޭގެފާނަށް އެނގިވަޑައިގެންފާ ވޭތޯއޭ، އެ ދެ ކަނޑު ގުޅުނުތާ އޮތް ހިލައަށް އަޅުގަނޑުމެން ފައިބާ ތިބި އިރު، އަޅުގަނޑުމެން އެ މަހުގެ މަތިން ހަނދާނެއް ނެތޭ. އޭގެ މަތިން ހަނދާން ކުރުން އަޅުގަނޑުމެން ހަނދާން ނައްތާލީ ޝައިޠާނާ ފިޔަވާ އެހެން އެއްޗެއް ނޫނޭ. އެ މަސް ކަނޑުތެރެއިން އޭގެ މަގު ހޯދައިގެން ހިނގައްޖެ، އެއީ ހާދަ އަޖައިބުވާ ކަމެކޭ. އެހިނދުގަ މޫސާގެފާނު އެކަލޭފާނު ހަނދުމަފުޅު ވަޑައިގަތީ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނަށް އެ އަޅުވެރިޔާ ފެންނާނެ ތަނެއް ކަމުގެ އަލާމާތެއް ގޮތުގަ ދައްކަވާފައި އޮތީ އެ މަސް އެ މި ދިޔަ ސަރަހައްދުކަން. ދެން އަނެއްކާ ދެބޭފުޅުން އެނބުރި އެ ދެބޭކަލުންގެ ފައިންޕުޅުގެ އަސަރުތައް ބައްލަވަމުން އެ ދިމާލަށް ވަޑައިގަތީ. ވަޑައިގެން މޫސާގެފާނު ފަރާތް ފަރާތަށް އެނބުރި ވަޑައިގެން ބައްލަވާލެއްވިއިރު، ކުރިން އަޅުގަނޑު އިޝާރާތްކުރި ޚިޟްރު ޢަލައިހިއްސަލާމް އެކަލޭފާނު ފެނިވަޑައިގަތީ. އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް ޙުސައިން. މޫސާ ޢަލައިހިއްސަލާމްގެ މި ދަތުރުފުޅަކީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެން މި ވާހަކަ އަޑުއަހަމުން ދާއިރު އަޅުގަނޑުމެންނަށް ދޭހަވެގެން ދާނެ މި ޣައިބުގަ ވާ ކަންތައްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކަށް އުގަންނާ ދެއްވާ ނުވަތަ އިންސާނަކަށް އުގަންނާ ދެއްވާފައިވާ ކަން ވަރަށް ރީތިކޮށް މިއިން ހާމަވެގެން ދާނެ. މި މޫސާ ޢަލައިހިއްސަލާމްގެ ދަތުރުފުޅު ކުރެއްވުމުގެ އަސްލު މަޤްޞަދާ ހަމަޔަށް މިހާރު އަޅުގަނޑުމެންނަށް މި އާދެވުނީ. މޫސާ ޢަލައިހިއްސަލާމް ވަޑައިގެން ޚިޟްރުގެފާނަށް ދަންނަވަނީ، ކަލޭގެފާނުގެ ދަތުރުގަ ނުވަތަ ކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ޢިލްމު އުނގެނުމުގެ ގޮތުން ތިމަން ކަލޭގެފާނަށް ކަލޭގެފާނާ އެކު ވަޑައިގެންނެވިދާނެތޯއޭ. މިހެން މޫސާ ޢަލައިހިއްސަލާމް ދެންނެވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ ޚިޟްރުގެފާނު ވިދާޅުވިއޭ، إنك لن تستطيع معي صبرا. ހަމަ ކަށަވަރުން ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނާ އެކު ކެތް ނުކުރެވޭނެ. މޫސާގެފާނު ވިދާޅުވީ ކީއްވެގެންތޯއޭ އެހެން އެކަމެއް އެ ކެތް ނުކުރެވޭނެ ކަންތައްތަކަކީ ކޮބައިތޯ؟ އަޅުގަނޑު މި އުގެނުމަށް ވަޑައިގެންނެވި ބޭފުޅަކީމުއޭ. ކަލޭގެފާނު ތި އުގަންނަވާ ދެއްވާ ކަންތައްތަކަށް އަޅުގަނޑު ކެތްކުރާނަމޭ. އެވަގުތު ޚިޟްރުގެފާނު ދަންނަވަނީ، وكيف تصبر على ما لم تحط به خبرا. ކަލޭގެފާނަށް އޭގެ ހަގީގަތެއް ނޭނގޭ ކަންތައްތަކެއްގެ މައްޗަށް ކަލޭގެފާނު ކެތްކުރާނީ ކިހިނެއް؟ އެހެންނަމަވެސް، މޫސާ ޢަލައިހިއްސަލާމް ދެންނެވީ، قال ستجدني إن شاء الله صابرا ولا أعصي لك أمرا. އަދި މޫސާގެފާނު އެ ޒުވާނާ ވިދާޅުވި، ތިމަންމެން ހޯދަން އުޅޭ ތަނަކީ އެއީއޭ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަލީލެއް ކަމުގަ ތިމަންމެންނަށް ލައްވާފަވަނީ އެތަނެއް. އާދެ، މިކަމަށް އިޝާރާތް ކުރައްވާ، ކަހްފު ސޫރަތުގެ 64 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައި އޮތީ، قال ذلك ما كنا نبغي فارتدا على آثارهما قصصا. މާނައަކީ މޫސާގެފާނު ވިދާޅުވިއޭ، އަހަރެމެން ބޭނުންވެގެން މިއުޅޭ ކަމަކީ އެއީއޭ. އެހެނީ އެ މަސް ގެއްލުމަކީ އެތަނުގަ އަހަރެމެން ހޯދަން މިއުޅޭ ބޭކަލަކު ޔަޢުނީ ޚިޟްރުގެފާނު ހުންނަވާނޭ ކަމުގެ އަލާމާތެކޭ. ދެން އޭގެ ދެކަލުން ކުރިއަށް ހިންގަވާ ވަޑައިގަތް ފިޔަވަޅު ބައްލަވަމުން އެ ހިލައިގެ ކައިރިއަށް އެނބުރި ވަޑައިގެންފިއޭ. އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް ޙުސައިން. އެހިސާބުން ނުވަތަ މަޖްމަޢުލް ބަޙްރައިންއާ ހަމައިން މޫސާ ޢަލައިހިއްސަލާމަށް އެކަލޭގެފާނުގެ ދަތުރުގެ އަސްލު މަޤްޞަދު ޙާޞިލް ކުރެއްވުމަށްޓަކާ އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޢިލްމު ލިބިފައިވާ ބޭފުޅަކާ ބައްދަލުވެވަޑައިގަންނަވަނީ. އަޅުގަނޑުމެންނަށް އެ ބޭފުޅެއްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ކުރީ އިވިގެން ހިނގައްޖެ، އެއީ ޚިޟްރުގެފާނު. އާދެ، އެކަލޭގެފާނަށް ބައްދަލުވެވަޑައިގަތުމުން މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް ދަންނަވަނީ ކަލޭގެފާނާ އެކު ކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ޢިލްމު ޙާޞިލު ކުރުމުގެ ގޮތުން ތިމަން ކަލޭގެފާނަށް ބައިވެރިވެ ވިދާނުތޯއޭ؟ އެއަށް އިޝާރާތް ކުރައްވާ ﷲ ތަޢާލާ ކަހްފު ސޫރަތުގެ 65 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، فَوَجَدَا عَبْدًا مِنْ عِبَادِنَا آتَيْنَاهُ رَحْمَةً مِنْ عِنْدِنَا وَعَلَّمْنَاهُ مِنْ لَدُنَّا عِلْمًا. ދެން އެތަނުން އޭގެ ދެކަލުންނަށް ތިމަން ﷲ ގެ އަޅުންގެ ތެރެއިން ޚާއްޞަ އަޅަކު ފެނިވަޑައިގަތޭ. އެބޭކަލަކަށް ތިމަން ﷲ ގެ ޙަޟްރަތުން ނަބީކަން ނުވަތަ ވަލީވެރިކަން ދެއްވާ ރަޙްމަތް ލައްވާފައި ވޭ. މޫސާގެފާނު ޚިޟްރުގެފާނަށް ވިދާޅުވީ، ކަލޭގެފާނަށް ލިބިވަޑައިގެންފައިވާ ޢިލްމުން ތިމަން ކަލޭގެފާނަށް ރަނގަޅު ތެދުގޮތް އުގަންނަވާ ދެއްވާން ކަމަށް ކަލޭގެފާނަށް ތަބާވެ އަރިހުގައިވަންތޯއޭ. قَالَ إِنَّكَ لَن تَسْتَطِيعَ مَعِيَ صَبْرًا. ޚިޟްރުގެފާނު ވިދާޅުވީ، މޫސާގެފާނަށް ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނު އަރިހުގަ ކެތް ނުކުރެވޭނެ. އަދި ވިދާޅުވީ، وَكَيْفَ تَصْبِرُ عَلَىٰ مَا لَمْ تُحِطْ بِهِ خُبْرًا. ކަލޭގެފާނަށް އޭގެ ޙަޤީޤަތް ނޭނގޭ ކަމެއްކަށް ކަލޭގެފާނު ކިހިނެއްތޯއޭ ކެތްތެރިވެ ވަޑައިގަންނަވާނީ. މޫސާގެފާނު ދެންނެވީ، ތިމަން ކަލޭގެފާނަކީ ކެތްކުރާ މީހެއްގެ ގޮތުގަ ކަލޭގެފާނު ދެކިވަޑައިގަންނަވާނުވޭ. ﷲ ވަޙީ ކުރައްވަނީ، قَالَ سَتَجِدُنِي إِنْ شَاءَ اللَّهُ صَابِرًا وَلَا أَعْصِي لَكَ أَمْرًا. މޫސާގެފާނު ވިދާޅުވިއޭ، މާތް ރަސްކަލާނގެ އިރާދަކުރެއްވިއްޔާ، ތިމަން ކަލޭގެފާނަކީ ކެތްތެރިއެއް ކަމުގަ ކަލޭގެފާނު ދެކިވަޑައިގަންނަވާނުވޭ. އަދި ހަމަ އެހެންމެ ކަލޭގެފާނުގެ އަމުރުފުޅަކަށް ތިމަން ކަލޭގެފާނު އުރެދިވަޑައިނުގަންނަވާނުވޭ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، މިތާގަ މޫސާގެފާނާ ޚިޟްރުގެފާނާ ބައްދަލުވެވަޑައިގަތީމަ ސުވާލު ކުރެއްވި އަދަބުވެރި ގޮތާ އޯގާތެރި ގޮތް އެއީ އަޅުގަނޑު ފާހަގަކުރާ ކަމެއް. އަޅުގަނޑުމެން މި ވާހަކަތައް މި ދައްކާ ތަކުރާރުކޮށް އަދި ކީރިތި ޤުރްއާނުގަ މި ވާހަކަތައް ބަޔާންކޮށްދެއްވުމުގެ އެއް ޙިކްމަތަކީ އަޅުގަނޑުމެން ވެސް މި ކަންތައްތަކުގަ އަދަބުވެރި ކުރެއްވުން. އެހެންވީމަ، އިންސާނީ އުޞޫލުން ބަލާކަމަށް ވަންޏާ އަދަބުވެރި އަޚްލާޤު ރަނގަޅު އުޞޫލުތައް އަޅުގަނޑުމެން ދަސްކުރަން އެބަ ޖެހޭ. އެ އުޞޫލުތައް މިތާގަ މިއޮތީ ފާހަގަކުރެވިފަ. އެކަމަކު، ޚިޟްރުގެފާނު ޖަވާބު ދެއްވި އެ ގޮތް މިތާގަ އެހެން އުޞޫލަކުން އަޅުގަނޑަށް ފާހަގަވަނީ ތަންކޮޅެއް ހަރުކަށި ޞީޣާޔަކުން މިތާގަ މި ޖަވާބު ދެއްވާފަވާ ގޮތް. އެއީ ހަގީގަތުގަވެސް އެކަން އޮންނަން ވެސް ވާނެ ގޮތްކަމަށް އަޅުގަނޑަށް ލަފާކުރެވޭ. ސަބަބަކީ، ކެތް ނުކުރޭވަރުގެ ކަމަކަށް މީހަކު ކުރިމަތިލައިގެން އޭގެ ތެރެއަށް ވަދެ އޭނަ ހަލާކުވެގެން ހިނގާދާނެ ކަމުގެ ޢިލްމު ލިބިވަޑައިގެންފަވާ ފަރާތެއް އެ ފަރާތަކީ އެއް އުޞޫލަކުން ބަލާފި. އެހެންވީމަ އަޅުގަނޑުމެންވެސް ބައެއްކަހަލަ ކަންތައްތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި އެ ކަންތައްތައް އޮންނަ ގޮތާ އޭގެ ތެރެއަށް އާދައިގެ މީހަކު ވަނުމުގެ ސަބަބުން އެ މީހަކަށް އޭގެ ތެރޭގަ ހިފާއްޓާ ނުލެވޭނެކަން ޔަޤީންވާ ކަންތައްތަކުގަ ބުނެދޭން ޖެހޭނެ، މިކަންކަމުގަ ތިމަންމެންނާ އެކީގަ އުޅެން ދަތިވާނެ. އެކަހަލަ ގޮތަކަށް މިތާގަ މި ވާހަކަ މި ޢިބާރާތުން އަޅުގަނޑުމެންނަށް މި އަންގާދެނީ. އާދެ، މޫސާގެފާނަށް ދޭހަވެވަޑައިގަތީ އެ ޢިލްމުވެރިޔަކީ ހަރުކަށި ގޮތެއް ހުރި ބޭކަލެއްކަމުގަ. އެހެނަސް މޫސާގެފާނަށް މި ދޭހަ ކުރެވޭ ވަރުގެ ޢިލްމެއް ނޫނޭ އެ ޢިލްމުވެރިއެއްގެ ޢިލްމުވެރިކަމަކީ. އެހެންވީމަ، އެއީ މިތާގަ މި ފެންނަ ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް އަންގާދޭ އެއްކަމަކީ. މާނައަކީ މޫސާގެފާނަށް އެ ޢިލްމު ދޭހަ ކުރަން އެހާ ފަސޭހައެއް ނޫނޭ، ޚިޟްރުގެފާނަށް ލިބިވަޑައިގެންފައި ހުންނަ ޢިލްމެއްގެ. އަދި މޫސާގެފާނުގެ ޢިލްމަކީ ޚިޟްރުގެފާނުގެ ކިބާގަ ވެސް ހަމަ ދޭހަވުމެއް ނުވާ ޢިލްމެކޭ. މޫސާގެފާނަށް ﷲ ދެއްވި ޢިލްމެއް ޚިޟްރުގެފާނަކަށް ނުދެއްވާ، ޚިޟްރުގެފާނަށް ދެއްވި ޢިލްމެއް މޫސާގެފާނަކަށް ނުދެއްވާ. އެހެންވެ މި ތަފާތު ދޭހަވުން ކުޑަކަން މިތާގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެންދަނީ. ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވަނީ، މޫސާގެފާނާ ދިމާއަށް ޚިޟްރުގެފާނު ވިދާޅުވީ، ތިމަންގެ ޢިލްމު ކަލޭގެފާނަށް ޖާހިލުވާނެ، އަދި އެއަށް ކެތްވެސް ނުކުރެއްވޭނެ، އަދި އެކަމާމެދު ހިތްޕުޅު ހަމަޖެހިވަޑައި ނުގަތަސް، އޭގެ ތަފްސީރެއް ތިމަން ކަލޭގެފާނަކަށް ނުދެއްވޭނެ. އެހެންވީމަ، މި އުސްލޫބް މިތާގަ ފާހަގަވެގެން މި ދިޔައީ. ދެން އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ. މިފަހަރުގެ މި ހަރުކަށި ބަސްތައް މޫސާ ޢަލައިހިއްސަލާމް ޤަބޫލުފުޅު ކުރެއްވި ގޮތް، އެއީވެސް އަޅުގަނޑުމެން ހަގީގަތުގަ ކަމެއް ލިބިގަންނަން އުޅޭއިރުގަ ވިސްނަން ޖެހޭ ނުކްތާތަކެއް. ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް އެ ޢިބާރާތް އެއީ މާ ހަރުކަށި ޢިބާރާތެއް ކަމުގަ ވިޔަސް، އެކަން އެބަ ޖެހޭ ހަގީގަތުގަ ޤަބޫލު ކުރަން. އެއީ އެކަމެއް ޙާޞިލު ކުރަން ބޭނުންވާ ކަމަށް ވަންޏާ އޭގެ އޮންނަ މަގުތަކުން އަޅުގަނޑުމެން ދަތުރު ކުރަން ޖެހޭތީވެ. އެބޭކަލެއްގެ އަރިހުން ޢިލްމު އުނގެނުމަށް އެދިވަޑައިގަންނަވާތީވެ އެގޮތް މޫސާ ޢަލައިހިއްސަލާމް ޤަބޫލުފުޅު ކުރެއްވި. އެ ވިދާޅުވި އަމުރުފުޅަށް ނުއުރެދި ކެތްތެރިވާނެ ކަމުގަ މޫސާ ޢަލައިހިއްސަލާމް ބަޔާންކޮށްދެއްވި. އާދެ، މީ ކަލީމުﷲގެ ތަވާޟުޢުވެރިކަން. އާދެ، އެބޭކަލެއްގެ އަމުރަށް ނުކިޔަމަންތެރިވެގެން ނުދާނެކަން މޫސާ ޢަލައިހިއްސަލާމް ޚިޟުރުގެފާނަށް ޔަޤީންކޮށްދެއްވި. ދެން މިއަށްފަހުގަ ސޫރަތުލް ކަހްފްގެ 70 ވަނަ އާޔަތުގަ ދެން ކަންތައް ހިނގިގޮތް ﷲ ބަޔާން ކުރައްވާފަ އޮތީ. އާދެ، قال فإن اتبعتني فلا تسألني عن شيء حتى أحدث لك منه ذكرا. މި އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަ އޮތީ، އެއީ ޚިޟުރުގެފާނު ވިދާޅުވި، ކަލޭގެފާނު ތިމަން ކަލޭގެފާނުގެ އަރިހުގަ ވަޑައިގަންނަވަނީ ނަމަ، އެކަމެއްގެ ސަބަބު ބަޔާން ކުރައްވާ، އެކަމެއްގެ ވާހަކަ ތިމަން ކަލޭގެފާނު ކަލޭގެފާނަށް ދަންނަވާފުމަށް ދާންދެން ނުވަތަ ވިދާޅުވެއްޖެއުމަށް ދާންދެން، އެއްވެސް ކަމަކާ ދޭތެރޭ ތިމަން ކަލޭގެފާނާ ސުވާލު ކުރައްވައިގެން ނުވާނެ. އާދެ، ޚިޟުރުގެފާނު ވިދާޅުވަނީ މޫސާގެފާނަށް ޝަރުޠުތަކެއް އެބަ އޮތްކަމަށް. ތިމަން ކަލޭގެފާނުގެ އަރިހުގަ ތިމަން ކަލޭގެފާނަށް ލިބިވަޑައިގެންފައިވާ ޢިލްމު ހޯއްދެވުމަށް މަސައްކަތްޕުޅު ކުރެއްވުމުގަ، އުޅުއްވުމުގަ ޝަރުޠުތަކެއް އެބައޮތޭ. އަދި ތިމަންގެ އަރިހުން ޢިލްމު ހޯދަން މި އުނދަގޫ ކަން ބަޔާންކޮށްދެއްވުމުގެ ގޮތުން މި ޝަރުޠުތައް މި ކަނޑައަޅުއްވަނީ. ފުރަތަމަ ކަމަކީ، ތިމަން އެ ވާހަކައެއް ބަޔާން ނުކުރަނީސް އެކަމަކާ މެދުގަ ސުވާލު ނުކުރާށޭ. މި ޝަރުޠު މޫސާގެފާނު ޤަބޫލުފުޅު ކުރެއްވި. މީ އަޅުގަނޑުމެން މިތާގަ މި ވާހަކަތައް ދައްކާއިރު ޤަބޫލުކުރަންޖެހޭ ޙަޤީޤަތެއް. އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅެމުންދާއިރު ދިމާވާ ކަންތައްތަކުގަ ޝަރުޠުތަކާ، އަމުރުތަކާ، ވާޖިބުތަކާ، އުސްލޫބުތަކާ، ލާޒިމްކުރާ ކަންތައްތަކާ ކަނޑައަޅުއްވާފަ އެބަ ހުރޭ. އެހެންވެއްޖެ އެކަންކަމަށް އަޅުގަނޑުމެން ވެސް ހަގީގަތުގަ ބޯލަނބަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް މިވެނި ކަމެއް ކުރެވެން އޮތީ މިވެނި ޝަރުޠެއް ފުރިހަމަވެގެން ކަމަށް ވަންޏާ، އެ ޝަރުޠު ފުރިހަމަ ނުވާހާ ހިނދަކު އަޅުގަނޑުމެން އެކަމުގެ ތެރެއަށް ވަންނަން މަސައްކަތްކޮށްގެން ނުވާނެ. އެހެންވީމަ މީ ދުނިޔެއިން އަޅުގަނޑުމެންނަށް ދައްކާދޭ ފިލާވަޅުތަކެއް. ހަގީގަތުގަ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް މިކަންކަން ވަރަށް ރަނގަޅަށް ވިސްނާދެވުމަށްޓަކާ މި މަތިވެރި ދެބޭކަލުންގެ ދެމެދުގަ މިއޮތް ގޮތްތައް ވެސް މިއޮތީ ބަޔާންކޮށްދެއްވާފަ. އެހެންވެ މިކަންކަމުން ޢިބްރަތް ޙާޞިލު ކުރާ ބަޔަކަށް އަޅުގަނޑުމެން ނުވާކަމަށް ވަންޏާ، ހަގީގަތުގަ އަޅުގަނޑުމެން ޤުރުއާން ކިޔަވާ އޭގެ މާނަޔާ މެދުގަ ނުވިސްނަނީއޭ އަޅުގަނޑަށް ދެންނެވޭނެ. އެހެން އަޅުގަނޑުމެންނަށް މި ވާހަކަތައް ﷲ ބަޔާންކޮށްދެއްވާފަވަނީ މިކަންކަމަށް ވިސްނާ، ތަދައްބުރުކޮށް، އޭގެ މާނަތައް އަޅުގަނޑުމެންގެ ހިތަށް ގެނެސް، އެ އުސްލޫބަށް އަޅުގަނޑުމެންގެ ޙަޔާތް ބައްޓަން ކުރުމަށްޓަކާ. އާދެ، މިރޭވެސް އަޅުގަނޑަށް މި ޖެހެނީ މިހާ ހިސާބުން މި ވާހަކަ މެދުކަނޑާލުމަށްފަހު ތިމަ ބޭފުޅުންނާ ވަކިވެލަން. އިރާދަކުރެއްވިޔާ މާދަމާރޭގެ ޕްރޮގްރާމްގަ ޚިޟުރުގެފާނުގެ ޝަރުޠުތައް މޫސާގެފާނު ޤަބޫލުފުޅު ކުރެއްވުމަށްފަހު ދެން ކަންތައްތައް ވެގެން ދިޔަ ގޮތުގެ މައްޗަށް ބަލާލާނެ ވާހަކަ ދަންނަވަމުން މިރޭ މި ވަކިވެލަނީ. ހުރިހާ އެހުންތެރިންނަށްވެސް ބާއްޖަވެރި އަދި އުފާވެރި ކަމަށް އެދެމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ ޢާއިޝަތު އަޙްމަދު، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.